여러분 안녕하세요.韓国語講師のりゅうです。今回は韓国語の基本動詞130選を時制活用と一緒に覚える練習動画をお届けします。韓国語を学ぶ上で時制活用はとても重要です。時制とは現在、過去、未来など時間の流れに応じて動詞や形容詞の形が変わることですが、適切に使いこなせるとより自然な韓国語が話せるようになります。また時制活用の仕組みをしっかり押さえておくことは、その他の活用文型を使いこなせる上での土台作りにもなります。この動画ではまずは韓国語の活用法則全体について分かりやすく解説し、その基本ベースとなる時制活用を聞き流しスタイルで練習できるように作りました。学習初心者の方や時制の法則は分かっているけど会話になるとうまく言えない方にも有益な内容だと思いますので、ぜひ最後までご視聴ください。こちらのチャンネルでは私自身の学習経験をもとに韓国語学習に役立つ動画をお届けしていきますので、よければチャンネル登録をお願いします。また初心者のためのオンラインスクールについてもご紹介をしております。期間限定で無料の個別相談会も行っておりますので、興味のある方はぜひ概要欄からチェックしてみてください。今日の目次はこちらです。1、韓国語の動詞形容詞の活用法則の全体図について。2、音から活用形のパターンを捉える。3、基本動詞の時制活用130選練習動画。このような流れで進めていきます。でははじめに韓国語の動詞形容詞の活用法則の全体図についてお話しします。韓国語の活用の仕組みは3つの種類に分かれます。1つ目は먹고 있어요、먹지 않아요のように語感にそのままつく活用文型。2つ目は먹으면、먹으려고 해요のように語感末のパッチンの有無によってうの母音が挿入される文型。また먹어요、먹어봤어요のようにあもしくはおの接続を用いる文型。この3つです。少し難しい言葉でこれらを第1語気、第2語気、第3語気と言ったりします。語気なので言葉の元、基本といった意味合いだと想像はつきますが、この言葉を覚える必要は特にありません。받아요、받았어요、받을 거예요、받겠어요。時制活用には先ほど説明した3つの語気が全て含まれます。未来形は使い方によって意思や推測など少し訳の幅が広いのですが、울 거예요とけの両方を練習しておくことで3種類の語気全てを練習することができます。時制活用で土台を固めた後、全ての文型に応用発展できるようにするために、今回の動画では2つの未来形を練習できるようにしました。実際の会話でもどちらもよく使いますので、ぜひチャレンジなさってみてください。ちなみに日本語の活用は行かない、行きます、行くと、行けば、行こうと、行ってなど合計6種類あります。それと比べると韓国語は3つなのでシンプルであることがわかります。動画では活用パターンが視覚的に捉えやすいよう3つに色分けしました。語感にパッチンがなく、うの母音が挿入しない単語はこのように2色となります。もしくは語感にパッチンがあっても不規則活用によりうの母音が挿入しないものなどもあります。初心者の方はまだ学習していない不規則活用などは飛ばして理解できるところだけ選んで3つの時制形を練習してください。一緒に声を出しながら練習する回数をたくさん増やしてください。初級後半以降の学習者の方は活用ルールはほとんど分かっていると思いますので、頭で理解する段階を超えて活用形が音のパターンとして感覚的に身につく段階までレベルアップを目指してみてください。これができると動画にない単語や中級単語に発展しても迷うことなく活用形が言えるようになる力がつきます。そのために必要な練習として目次の2つ目、音から活用パターンを捉えるについて少しお話しします。動画では11個のパターン別に単語を並べました。その中の一つ、母音がいの動詞を例に挙げますと、
いはおよと結びつくとよよとなります。기다리다は기다려요、생기다は생겨요、모이다は모여요。特に会話力をアップしたい方は、このような変化を感覚的に言えるような練習が必要です。ランダムに単語を覚えるのではなく、よく似た音の単語を一緒に発音することによって、音パターンとして練習してみてください。肌のつく動詞は肌の部分が活用するだけなので、活用パターンは全部同じなのですが、前につく単語によって変わる連音発音に注目して練習してください。공부해요、운동해요のように해요と発音する単語だけでなく、결혼해요のように해요の部分が네요と聞こえる単語、시작해요、ケよと発音する単語、こういったパターンがたくさんあります。文字で見たらわかる内容が聞き取れない、話せないとなるのは、こういった感覚が身についていないことが主な原因です。語幹末にパッチンのある単語、ない単語、語幹末の母音がいの単語、不規則活用単語など130個の初級動詞を音ベースで11個のパターン別に並べました。1日1パターンもしくは2パターンずつ組み合わせながら音として活用を捉える練習を取り入れてみてください。ではここからは基本動詞の時制活用130選練習動画へと進みましょう。그럼 시작할게요。語幹末にパッチンのない動詞からスタートしましょう。まずは語幹末の母音があもしくはおの単語です。가다、行く。가요、갔어요、갈거예요、가겠어요。나가다、出て行く。나가요、나갔어요、나갈 거예요, 나가겠어요。걸어가다、歩いて行く。걸어가요、걸어갔어요、걸어갈 거예요、걸어가겠어요。들어가다、入って行く。들어가요、들어갔어요、들어갈 거예요、들어가겠어요。올라가다、上がる、登る。올라가요、올라갔어요、올라갈 거예요、올라가겠어요。오다、来る。와요、왔어요、올 거예요、오겠어요。나오다、出てくる。나와요, 나왔어요, 나올 거예요, 나오겠어요。돌아오다、帰ってくる。돌아와요, 돌아왔어요, 돌아올 거예요, 돌아오겠어요。가져오다、持ってくる。가져와요, 가져왔어요、가져올 거예요, 가져오겠어요。다녀오다、行ってくる。다녀와요, 다녀왔어요, 다녀올 거예요, 다녀오겠어요。갔다 오다、行ってくる。갔다 와요, 갔다 왔어요, 갔다 올 거예요, 갔다 오겠어요。보다、見る。봐요, 봤어요, 볼 거예요, 보겠어요。물어보다、尋ねてみる。물어봐요, 물어봤어요, 물어볼 거예요, 물어보겠어요。알아보다、調べる。알아봐요, 알아봤어요, 알아볼 거예요, 알아보겠어요。사다、買う。사요、샀어요、
살 거예요. 사겠어요. 자다, 내루. 자요, 잤어요. 잘 거예요. 자겠어요. 타다, 노루. 타요, 탔어요. 탈 거예요. 타겠어요. 갈아타다, 놀이가에루. 갈아타요. 갈아탔어요. 갈아탈 거예요. 갈아타겠어요. 놀라다, 오도로쿠. 놀라요. 놀랐어요. 놀랄 거예요. 놀라겠어요. 나다, 내루, 오코루. 나요. 났어요. 날 거예요. 나겠어요. 지나다,過ぎる. 지나요. 지났어요. 지날 거예요. 지나겠어요. 끝나다, 終わる. 끝나요. 끝났어요. 끝날 거예요. 끝나겠어요. 만나다, 会う. 만나요. 만났어요. 만날 거예요. 만나겠어요. 떠나다, 立つ. 떠나요. 떠났어요. 떠날 거예요. 떠나겠어요. 일어나다, 起きる. 일어나요. 일어났어요. 일어날 거예요. 일어나겠어요. 태어나다, 生まれる. 태어나요. 태어났어요. 태어날 거예요. 태어나겠어요. 今度は語幹末にえ、ウェ、ウィ、ウォーなど合成母音要素のある単語です。寝だ、出す。寝よ、寝っそよ。寝る声よ。寝げっそよ。ちねだ、過ごす。ちねよ、ちねっそよ。ちねる声よ。ちねげっそよ。끝내다, 終える. 끝내요. 끝냈어요. 끝낼 거예요. 끝내겠어요. 보내다, 送る. 보내요. 보냈어요. 보낼 거예요. 보내겠어요. 깨다, 目覚める. 깨요. 깼어요. 깰 거예요. 깨겠어요. 빼다, 外す, 抜く. 빼요. 뺐어요. 뺄 거예요. 빼겠어요. 쉬다, 休む. 쉬어요. 쉬었어요. 쉴 거예요. 쉬겠어요. 되다, なる, できる. 되어요.縮めて 돼요. 되었어요. 됐어요. 될 거예요. 되겠어요. 시작되다, 시작돼요. 시작됐어요. 시작될 거예요. 시작되겠어요. 주다, あげる, くれる. 주어요.縮めて 줘요. 주었어요. 줬어요. 줄 거예요. 주겠어요. 도와주다, 手伝ってあげる. 도와줘요. 도와줬어요. 도와줄 거예요. 도와주겠어요. 배우다, 習う. 배워요.
배웠어요. 배울 거예요. 배우겠어요. 바꾸다, 가에루, 바꿔요. 바꿨어요. 바꿀 거예요. 바꾸겠어요. 그만두다, 야메루, 그만두어요. 그만두었어요. 그만둘 거예요. 그만두겠어요. 韓国語の動詞には語幹末母音がいの単語がたくさんあります。다니다, 가요, 다녀요, 다녔어요, 다닐 거예요, 다니겠어요. 마시다, 노무, 마셔요, 마셨어요, 마실 거예요, 마시겠어요. 생기다,生ずる, 생겨요, 생겼어요, 생길 거예요, 생기겠어요. 즐기다, 楽しむ, 즐겨요, 즐겼어요, 즐길 거예요, 즐기겠어요. 이기다, 勝つ, 이겨요, 이겼어요, 이길 거예요, 이기겠어요. 옮기다, 移す, 옮겨요, 옮겼어요, 옮길 거예요, 옮기겠어요. 내리다, 降りる, 내려요, 내렸어요, 내릴 거예요, 내리겠어요. 그리다, 描く, 그려요, 그렸어요, 그릴 거예요, 그리겠어요. 기다리다, 待つ, 기다려요, 기다렸어요, 기다릴 거예요, 기다리겠어요. 버리다, 捨てる, 버려요, 버렸어요, 버릴 거예요, 버리겠어요. 잊어버리다, 忘れてしまう, 잊어버려요, 잊어버렸어요, 잊어버릴 거예요, 잊어버리겠어요. 잃어버리다, 失ってしまう, 잃어버려요, 잃어버렸어요, 잃어버릴 거예요, 잃어버리겠어요. 빌리다, 借りる, 빌려요, 빌렸어요, 빌릴 거예요, 빌리겠어요. 달리다, 走る, 달려요, 달렸어요, 달릴 거예요, 달리겠어요. 걸리다, かかる, 걸려요, 걸렸어요, 걸릴 거예요, 걸리겠어요. 어울리다, 似合う, 어울려요, 어울렸어요, 어울릴 거예요, 어울리겠어요. 치다, 負ける, 져요, 졌어요, 질 거예요, 지겠어요. 빠지다, 溺れる, 抜ける, 빠져요, 빠졌어요, 빠질 거예요, 빠지겠어요. 만지다, 触る, 만져요, 만졌어요, 만질 거예요, 만지겠어요. 헤어지다, 別れる, 헤어져요, 헤어졌어요, 헤어질 거예요, 헤어지겠어요. 떨어지다, 落ちる, 떨어져요, 떨어졌어요, 떨어질 거예요, 떨어지겠어요. 치다, 打つ, 引く, 쳐요, 쳤어요, 칠 거예요, 치겠어요. 고치다, 直す, 고쳐요, 고쳤어요, 고칠 거예요, 고치겠어요. 붙이다, 送る,
붙여요. 붙였어요. 붙일 거예요. 붙이겠어요. 가르치다. 教える. 가르쳐요. 가르쳤어요. 가르칠 거예요. 가르치겠어요. 보이다. 見える. 見せる. 보여요. 보였어요. 보일 거예요. 보이겠어요. 모이다. 集める. 모여요. 모였어요. 모일 거예요. 모이겠어요. 쌓이다. 積もる. 쌓여요. 쌓였어요. 쌓일 거예요. 쌓이겠어요. 끓이다. 沸かす. 끓여요. 끓였어요. 끓일 거예요. 끓이겠어요. 시키다. させる. 시켜요. 시켰어요. 시킬 거예요. 시키겠어요. 지키다. 守る. 지켜요. 지켰어요. 지킬 거예요. 지키겠어요. 끼다. はめる. 껴요. 꼈어요. 낄 거예요. 끼겠어요. 아끼다. 惜しむ. 大事にする. 아껴요. 아꼈어요. 아낄 거예요. 아끼겠어요. 피다. 咲く. 펴요. 폈어요. 필 거예요. 피겠어요. 하다 のつく動詞は連音化のパターンを習得しましょう。하다, する, 해요, 했어요, 할 거예요, 하겠어요. 공부하다, 勉強する, 공부해요, 공부했어요, 공부할 거예요, 공부하겠어요. 구경하다, 見物する, 구경해요, 구경했어요, 구경할 거예요, 구경하겠어요. 일하다, 働く, 일해요, 일했어요, 일할 거예요, 일하겠어요. 말하다, 話す, 말해요, 말했어요, 말할 거예요, 말하겠어요. 주문하다, 注文する, 주문해요, 주문했어요, 주문할 거예요, 주문하겠어요. 결혼하다, 結婚する, 결혼해요, 결혼했어요, 결혼할 거예요, 결혼하겠어요. 시작하다, 始める, 시작해요, 시작했어요, 시작할 거예요, 시작하겠어요. 생각하다, 考える, 생각해요, 생각했어요, 생각할 거예요, 생각하겠어요. 졸업하다, 卒業する, 졸업해요, 졸업했어요, 졸업할 거예요, 졸업하겠어요. 五巻末の母音がおもしくはうの単語はそう多くありませんが、少し混乱しがちなパターンです。そだ、立つ。서요, 섰어요, 설 거예요, 서겠어요. 일어서다, 立ち上がる. 일어서요, 일어섰어요, 일어설 거예요, 일어서겠어요. 켜다, つける, 灯す. 켜요, 켰어요, 켤 거예요, 켜겠어요. 끄다, 消す. 꺼요, 껐어요,
끌 거예요. 끄겠어요. 쓰다, 書く, 使う, かぶる. 써요, 썼어요. 쓸 거예요. 쓰겠어요. 語間末に받침のある動詞はうの母音が挿入されます。받다, もらう. 받아요, 받았어요. 받을 거예요. 받겠어요. 닫다, 閉める. 닫아요, 닫았어요. 닫을 거예요. 닫겠어요. 맞다, 会う. 맞아요, 맞았어요. 맞을 거예요. 맞겠어요. 찾다, 探す. 찾아요, 찾았어요. 찾을 거예요. 찾겠어요. 앉다, 座る. 앉아요, 앉았어요. 앉을 거예요. 앉겠어요. 먹다, 食べる. 먹어요, 먹었어요. 먹을 거예요. 먹겠어요. 찍다, 撮る. 찍어요, 찍었어요. 찍을 거예요. 찍겠어요. 읽다, 読む. 읽어요, 읽었어요. 읽을 거예요. 읽겠어요. 입다, 着る. 입어요, 입었어요. 입을 거예요. 입겠어요. 갈아입다, 着替える. 갈아입어요, 갈아입었어요. 갈아입을 거예요. 갈아입겠어요. 남다, 残る. 남아요, 남았어요. 남을 거예요. 남겠어요. 넘다, 超える. 넘어요, 넘었어요. 넘을 거예요. 넘겠어요. 벗다, 脱ぐ. 벗어요, 벗었어요. 벗을 거예요. 벗겠어요. 씻다, 洗う. 씻어요, 씻었어요. 씻을 거예요. 씻겠어요. 웃다, 笑う. 웃어요, 웃었어요. 웃을 거예요. 웃겠어요. 놓다, 置く. 놓아요, 놓았어요. 넣을 거예요. 놓겠어요. 넣다, 入れる. 넣어요, 넣었어요. 넣을 거예요. 넣겠어요. 붙다, つく. 붙어요, 붙었어요. 붙을 거예요. 붙겠어요. 리을不規則活用. 살다, 住む, 生きる. 살아요, 살았어요. 살 거예요. 살겠어요. 알다, 知る, わかる. 알아요, 알았어요. 알 거예요. 알겠어요. 놀다, 遊ぶ. 놀아요, 놀았어요. 놀 거예요. 놀겠어요. 울다, 泣く. 울어요, 울었어요. 울 거예요. 울겠어요. 열다, 開く. 열어요, 열었어요. 열 거예요. 열겠어요. 만들다, 作る. 만들어요, 만들었어요. 만들 거예요. 만들겠어요. 들다, 持つ. 入る. 들어요, 들었어요. 들 거예요. 들겠어요. 티귿 不規則活用. 듣다, 聞く.
들어요, 들었어요, 들을 거예요, 듣겠어요. 알아듣다, 聞き分ける. 알아들어요, 알아들었어요, 알아들을 거예요, 알아듣겠어요. 걷다, 歩く. 걸어요, 걸었어요, 걸을 거예요, 걷겠어요. 묻다, 尋ねる. 물어요, 물었어요, 물을 거예요, 묻겠어요. 르不規則活用. 고르다, 골라요, 골랐어요, 고를 거예요, 고르겠어요. 마르다, 乾く. 말라요, 말랐어요, 마를 거예요, 마르겠어요. 모르다, 知らない. 몰라요, 몰랐어요, 모를 거예요, 모르겠어요. 오르다, 上がる. 올라요, 올랐어요, 오를 거예요, 오르겠어요. 부르다, 歌う, 呼ぶ. 불러요, 불렀어요, 부를 거예요, 부르겠어요. 누르다, 押す. 눌러요, 눌렀어요, 누를 거예요, 누르겠어요. 서두르다, 急ぐ. 서둘러요, 서둘렀어요, 서두를 거예요, 서두르겠어요. 들르다, 寄る. 들러요, 들렀어요, 들를 거예요, 들르겠어요. 混乱しやすい動詞、들다、듣다、들르다の活用をもう一度。들다、持つ、入る。들어요、들었어요、들 거예요、들겠어요。듣다、聞く。들어요、들었어요、들을 거예요、듣겠어요。들르다、寄る。들러요, 들렀어요, 들를 거예요, 들르겠어요. 시옷不規則活用. 낫다, 나오르. 나아요, 나았어요, 나을 거예요, 낫겠어요. 짓다, 建てる, 作る. 지어요, 지었어요, 지을 거예요, 짓겠어요. 붓다, 晴れる. 부어요, 부었어요, 부을 거예요, 붓겠어요. 젓다, かき混ぜる. 저어요, 저었어요, 저을 거예요, 젓겠어요. 本日は韓国語の基本動詞130選を時制活用と一緒に覚える練習動画をお届けしました。目で見て理解する文法パターンと耳で聞いたり声に出して覚える音パターンの両方から活用の全体図をつかめることで会話力がかなりアップします。時制活用で語気をしっかり安定させてどんな活用でも応用できるようにぜひこの練習を反復してみてください。概要欄では初心者向けのオンラインスクールをご紹介しております。韓国語を基礎から学んでみたいという方はぜひチェックしてみてください。期間限定で無料の個別相談会も行っております。概要欄の公式 LINE から予約できますのでどうぞお気軽にご予約ください。今回の動画が役に立ったと思えた方は高評価、コメントなどいただけると嬉しく思います。またチャンネル登録もぜひよろしくお願いします。それではまた次の動画でお会いしましょう。여러분 안녕히 계세요. 또 봐요.